యో మామ, తొందరలో బక్రీద్ వస్తా ఉంది. ఇక పండగలు జాతరలు ఎట్టాగా ఉన్నాయి. ఈ పండగలకి జాతరలకి బక్రీద్కి మంచి పవర్ఫుల్ పొటేలు తెచ్చి పల్లెలో ఇంటి ముందర కట్టేసి లుంగి ఎగ్గొట్టి బీడీ తాగి తొడగొట్టి చూడరా, నీ జీవితంలో ఇట్లాంటి పొట్టేలు ఎప్పుడైనా చూసినావా అని గొప్పగా చెప్పుకోవాలనుకుంటే నీకు ఒక ప్లేస్ చూపిస్తామమ్మా. ఈ ప్లేస్ లో పొట్టేలు ఉన్నాయి మామ. ఒక్కోటి పెద్ద పులి కంటే తక్కువ ఏం లేదు మామ. ఓ అబ్బా సవాలొచ్చి ఉన్నాయి మామ. నీకు ఎన్ని కావాలంటే అన్ని దొరికేస్తాయి. అది కూడా వెరీ రీజనబుల్ ప్రైస్ లో మామ. స్టార్టింగ్ ప్రైస్ 10,000 నుంచి 60-70 వరకు మామ. నువ్వు పెట్టే కాడికి ఉంది మామ పొట్టేలే. పొద్దున్నే లేసేసి అయ్యయ్యో పండగ వచ్చేస్తా ఉంది, జాతర వచ్చేస్తా ఉంది, ఏ సంతకు పోవాలో యాడ తీసుకోవాలో, గొర్రెల సంతకు పోయి గొర్రె కావద్దు మామ. ఈడ నీకు అన్ని అవైలబుల్లో ఉన్నాయి. నువ్వు ఇప్పుడు ఆర్డర్ పెట్టుకొని నీకు ఏ డేట్ కావాలంటే ఆ డేట్కి డెలివరీ తీసుకొచ్చు మామ. ఎన్ని ఆప్షన్లు ఉన్నాయి మామ. బాబ్బా ఇంతకీ ఇంత అద్భుతమైన ప్లేస్ యాడుందబ్బా అని చెప్పి తలకొక్కొద్దు మామ. నేనే చెప్పేస్తాను. మన తమ్మలపల్లికి దగ్గరలోని దబ్బలగుట్టలో ఉంది మామ ఈ ప్లేస్. దబ్బలగుట్ట అంటే ఏదో 1,00,000 కిలోమీటర్లు ఉంది అనుకోవద్దు మామ. నువ్వు కేవలం బండి ఎక్కి బీడి ఎలిగించి 6 కిలో వెళ్ళిపోవచ్చు మామ. ఒకవేళ మధ్యలో గాలి కారిపోతే నేనేం చేయలేను మామ. మళ్ళీ ఎలిగించుకుని అది అయ్యే వరకు పోవాల్సిందే. మన భార్గవరెడ్డి అన్న దగ్గర మంచి ఆప్షన్ ఏమంటే ఇప్పుడే అడ్వాన్స్ ఇచ్చేసి పొట్టేలు తెచ్చి ఇంటికాడ కట్టుకొని నానా ఇబ్బంది పడాల్సిన అవసరం లేదు మామ. మీరు ఏ డేట్ చెప్తే ఆ డేట్కి మీ ఇంటి వద్దకే డెలివరీ ఇస్తున్నాడు.